بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދެކަނބަލުން، ވަޒީރުން، ޗީފް އޮފް ޑިފެންސް ފޯސް މޭޖަރ ޖެނެރަލް އިބްރާހިމް ޙިލްމީ، ޖެނެރަލް އޮފިސަރުން، ކެރޭ ފަޚުރުވެރި ދިވެހި ސިފައިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. 133 ވަނަ ސިފައިންގެ ދުވަހުގެ ތަހުނިޔާޔާ މުބާރަކްބާދީ، ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ، ލޮބުވެތި އެންމެހާ ދިވެހި ސިފައިންނަށް، ޢާއިލާތަކަށް ދަންނަވަން. ދެންމެ މިތާގަ ސިފައިންގެ ހުވާ ކުރައްވާ، ރަސްމީކޮށް ހަތިޔާރާ ޙަވާލުވެވަޑައިގެންނެވި ޒުވާނުންނަށް ދިފާޢީ ބާރުގެ ސަފުތަކަށް މަރުޙަބާ ދަންނަވަން. މަސައްކަތުގެ މާޙައުލުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއާ އަޅުގަނޑު ބައްދަލުވާ ކޮންމެ ފަހަރަކު، އެމަނިކުފާނު ދައްކަވާ ވާހަކަފުޅުން، އެމަނިކުފާނުގެ ހިތްޕުޅުގަ މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސަށް، ޤައުމުގެ ފަޚުރުވެރި ދިފާޢީ ބާރަށް ވަރަށް ބޮޑު ފަޚުރުވެރިކަމެއް އުފެދިފަ އޮތްކަން އެނގޭ. އެއީ، ގޮވާލެވުނު ކޮންމެ ދަނޑިވަޅެއްގަ ފަސްޖެހުމެއްނެތި ޤައުމީ ޚިދްމަތަށް ތި ސިފައިން ނުކުމެވަޑައިގަންނަވާތީ. އަތްވާ ވާރޭގަ ރޭގަނޑާ ދުވާލު 24 ގަޑިއިރު ފޯރި މަރުއްވާ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލު ޙިމާޔަތްކޮށްދެއްވާތީ. އެހެންކަމުން، ލޮބުވެތި ފަޚުރުވެރި ދިވެހި ހުރިހާ ސިފައިންނަށް އައްސަރިބަހާ ސާބަސް ދަންނަވަން. ހަމަ މިގޮތަށް މަސައްކަތުގެ މާޙައުލުގަ އަޅުގަނޑަށް ދިމާވާ އެކި ގިންތިތަކާ ފަންތިތަކުގެ ސިފައިންގެ ހިތްޕުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސިފައިންގެ ޤާބިލްކަން އިތުރުކޮށްދެއްވަން، ވެލްފެއާ ނިޒާމް ހަރުދަނާކޮށްދެއްވަން، ޖުމްލަ ގޮތެއްގަ ސިފައިންނާ ގުޅޭ ހުރިހާ ކަމެއް ރަނގަޅުކޮށްދެއްވަން ރެޔާ ދުވާލު އެކުރައްވާ މަސައްކަތްޕުޅުން، އެބޭފުޅުންގެ ހިތްޕުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ބޮޑު ޝުކުރެއް އޮތްކަން އަޅުގަނޑަށް އެނގޭ. އެހެންކަމުން، ސިފައިންނަށްޓަކާ، ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކޮށްދެއްވާ ބުރަ މަސައްކަތްޕުޅަށް ހުރިހާ ދިވެހި ސިފައިންގެ ނަންފުޅުގަ، ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ ފަޚުރުވެރި މުއައްސަސާ އާ އަހަރަކާ ކުރިމަތިލާ ދަނޑިވަޅަކީ، މާޒީއަށް، ތާރީޚަށް ބަލާލާ، ޢިބްރަތްތަކުގެ އަލީގަ ކުރިއަށް ދިމާވެދާނެ ގޮންޖެހުންތަކަށް ތައްޔާރުވާން ލިބޭ ފުރުޞަތެއް. ދެންމެ މިތާގަ ދެއްކި ވީޑިއޯއިން ފެނުނުހެން، މިރޭ މި ފާހަގަ ކުރަނީ އަސްކަރިއްޔާ ސިފައިންގެ ނަމުގަ ޚިދުމަތް ފެށި ފެށުން ކަމަށް ވިޔަސް، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަކީ އެއަށްވުރެ މާ ދިގު ފަޚުރުވެރި އަސްކަރީ ތާރީޚެއް އޮތް ޤައުމެއް. މީސްކޮޅު މަދަސް، އަޅުވެތިކަމަށް ބޯ ނުލަނބާނެ ހިތްވަރުގަދަ ރައްޔިތެއް އުޅެމުންދާ ޤައުމެއް. ޒަމާނާ އެއްގޮތަށް އަސްކަރިއްޔާ ތަރައްޤީ ކުރަން އަބަދުވެސް މަސައްކަތް ކުރަމުން އައި ޤައުމެއް. ލެޔާ ފުރާނައިން ޤުރުބާންވެގެން މިނިވަންކަން ޙިމާޔަތް ކުރުމުގެ ފަޚުރުވެރި ތާރީޚެއް އޮތް ޤައުމެއް. އެހެންނަމަވެސް، ދިވެހީންނަކީ އެއްވެސް ޒަމާނެއްގަ ދުވަހަކުވެސް އިސްވެ އެއްވެސް ބަޔަކާ ހަނގުރާމަ ކުރި ބައެއް ނޫން. އަދި ކުރާނެ ބައެއްވެސް ނޫން. މީ މިއަދުގެވެސް ސިޔާސަތު. 17 ނޮވެމްބަރު 2023ގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފެއްޓެވީ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލުގެ ޙިމާޔަތުގަ އެމަނިކުފާނު ދެންމެވި ފަލަ ރަތް ރޮނގާ، އެ ރޮނގުގެ އެތެރެ ޙިމާޔަތް ކުރެއްވުމުގެ ޤައުމީ މަސައްކަތް. ބަވަނަވެފަ އޮތް ދުނިޔޭގެ ބަދަލުވަމުން އަންނަ މަޝްރަހުގެ އަދި ރާއްޖޭގެ މަޝްރަހުގެ ޙާލުގެ ދުލުން އެތަކެއް އަހަރުތަކެއް ވަންދެން އެދި ގޮވަމުން އައި މަސައްކަތް. 15 ވަރަކަށް އަހަރަށްވުރެ ގިނަ ދުވަހު އިޖާބަ ނުދެވި އިހުމާލު ވެވިފަ ހުރި މަސައްކަތް. މި އިހުމާލުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މި ފަސްގަނޑުން ސީދާ ޙަރަކާތްތަކެއް ފެނިފަވޭ. ވޭތިވެދިޔަ 10 ވަރަކަށް އަހަރުގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ ސިޔާދަތާ އިސްތިޤްލާލަށް ސީދާ އަސަރު ކުރާފަދަ ނުރައްކާތެރި ނިރުބަވެރި ޙަމަލާތައް ޤައުމުގެ އިސްވެރިންނަށް ފަސޭހަކަމާއެކު ދެވިފަ ވަނީ، ދިނުމުގެ ޖާގަ ލިބިފަ ވަނީ މިދެންނެވި އިހުމާލުވެ، ޤައުމަށްވުރެ އެހެން ކަންކަން އިސްކުރީމަ. މި ނޭވާގަ ދިވެހި ރައްޔިތުންނާ ވެރިން އަޅުގަނޑުމެންގެ ޤައުމު އަބަދުގެ އަބަދަށް ޙިމާޔަތް ކޮށްދެއްވުމަށާ، މިނިވަންކަންމަތީ ލެހެއްޓެވުމަށް އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދުޢާ ދަންނަވަން. ދިވެހި ލޮބުވެތި ރައްޔިތުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިންތިޚާބު ކުރީ، ފޫނުބެދި މިހިރަ އާނގަތައް ބައްދަވާ، ޤައުމު ޙިމާޔަތް ކުރައްވާނެ ކަމުގެ ފުރިހަމަ އިތުބާރާއެކީ. ސިފައިންގެ އެންމެ މަތީވެރިޔާގެ ހައިސިއްޔަތުން އެމަނިކުފާނު އެ ގެންދަވަނީ އެ އިތުބާރު ދަމަހައްޓަވަމުން، ވަޢުދު ވެވަޑައިން، ވަޢުދު ފުއްދަވަމުން. ކުރު މުއްދަތެއްގެ ތެރޭގަ އެމްއެންޑީއެފްގެ ޤާބިލިއްޔަތު އެތައް ގޮތަކުން އެތައް ގުނަޔަކަށް އިތުރު ކޮށްދެއްވައިފި. ރާއްޖޭގެ ތާރީޚުގަ ފުރަތަމަ ފަހަރަށް އެމްއެންޑީއެފްގަ އެއާކޯއެއް އުފައްދަވާ، ޒަމާނީ ވަސީލަތްތައް ހޯއްދަވާ ދެއްވައިފި. އިޔަނޫ އިހަށްދުހު ފެނިގެން އެދިޔައީ، އެމްއެންޑީއެފްގެ އެއްގަމުގެ ބާރަށް މެރީން ކޯއަށް ހޯއްދަވާ ދެއްވާ ކުރިއެރުމުގެ ފެށުން. މިއީ މިނިވަން މުސްތަޤިއްލު ކޮންމެ ޤައުމަކުން ހޯދަން މަޖުބޫރު ވަސީލަތްތައް. މިނިވަންކަން ޙިމާޔަތް ވެފަ އޮތުން، އަމާން މުޖުތަމަޢެއް ޤާއިމްވެފަ އޮތުން، މީ އިޤްތިޞާދީ ގޮތުން ފިކުރުކޮށްލި ކަމުގަ ވިޔަސް، ޤައުމުތަކާމެދު އިންވެސްޓަރުންގެ ކޮންފިޑެންސް ނުވަތަ ޔަގީންކަން ކަށަވަރުކޮށްދޭ އެއް ހަގީގަތް. މި ފުރުޞަތުގަވެސް ދިފާޢީ ބާރުގެ އަސްކަރީ ޤާބިލިއްޔަތު އިތުރުކޮށްދެއްވަން ކެނޑިނޭޅި ހުއްޓުމެއްނެތި ރެޔާ ދުވާލު ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކޮށްދެއްވަމުން ގެންދަވާ ބުރަ މަސައްކަތްޕުޅު ފާހަގަކޮށް، އެންމެހާ ސިފައިންގެ ނަންފުޅުގަޔާ، މިނިސްޓްރީ އޮފް ޑިފެންސްގެ ނަމުގަޔާ، ޚުދު އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ހިފެހެއްޓުމެއްނެތި ޝުކުރު ދަންނަވަން. ގޮވާލެވުނު ކޮންމެ ޤައުމީ މަސައްކަތަކަށް ހަލުވިކަމާއެކު ނުކަންނަވާ، ރެޔާ ދުވާލު ހޭދަކުރައްވާ، އަތްވެއް ވާރެއަކަށް ނުބައްލަވާ، 24 ގަޑިއިރު ފޯރި މަރުއްވާ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލް ޙިމާޔަތް ކޮށްދެއްވާތީ، ފަޚުރުވެރި ދިވެހި ސިފައިންނަށް އައްސަރިބަހާ ސާބަސް ދަންނަވާ، އަބަދުވެސް ނަފްސަށްވުރެ ޤައުމު އިސްކުރަން ނަސޭހަތްތެރިވަން. ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލު ލެޔާ ފުރާނައިން ޤުރުބާންވެގެން ވެސް، އިންޝާﷲ، ދިވެހި ސިފައިން އަބަދުވެސް ޙިމާޔަތްކުރާނެ ކަމުގެ ޔަޤީންކަން ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އަރުވަން. އަޅުގަނޑުގެ ދުޢާއަކީ، ދިވެހި ރައްޔިތުންނަށް ހެޔޮ ގޮތްތައް ހޯއްދަވާ ދެއްވަން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅު ކާމިޔާބުވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.